องค์อาสา คือบ่พ้อยไพสังกะบ่มีจะมาไกล พ่อไทยใส่เกิน อรุณมาเป็นมื้อใหม่ พระอาทิตย์พ้นขอบฟ้า โอ้ยมาแล้วจังค่อยตื่นนา ขึ้นโคกเยืองมาใส่สนทา ฮอดแม่น้ำโกติมา โลกบ่มีคำอ่อน ถึงนครนอหลวงกว้าง พญาหลวงเจตนา เพิ่นเป็นญาติตั้งแต่เก่า พระองค์เจ้าก็แล้วไปนา เพิ่นได้คือนอนดาวดวน คือเก่าสีมีพระเวทมีคำขาน ว่าบ่คือนอนไปแล้ว ตั้งแต่มารดาแก้ว เพิ่นทูลขอน้องเหนียว พระบิดาบ่แลเหลียว มีแต่ความอะไรสามคำเกี่ยว จังเหนียวมัน พอมาเวลาใด อรุณในใบดึก ก็เลยออกจากบ้าน หวังสิดำกระดุงไป มากะลัดป่าไม้ กะถึงเขตเขาโสม เขานั้นมีรอดหวงหอมตลอดไปเถิงตน บ่ทันโดนกะถึงกัน ตามเขาคันธมาศเทตราชต่อไป คือไทยว่าแม่นสุฟัง นอกจากนั้นยังได้ตั้งพระใหญ่เจตโบ เป็นบุรุษแห่งเมือง คอยระวังเอาภัย เขาเห็นฝ่ายว่าตนเก่าและผู้เขาแสนยาว เป็นที่น่าสงสาร นางมาสีและลูกน้อย โอ้ย อยู่ อยู่หลังโดน เขาเห็นว่าใส่น้ำสาวธรณี มุจลินว่าสาสีกระทำเศร้าเฮียงนาง พระอินทร์บันดาลให้สาร้องขันเทียมพา พระโบราณคือแม่พา ไปทางพ่อแม่เครื่องทรง อ่อนนางลงรับฟังให้จาไม่ให้บอก คันไปออกจากบ้าน มีใจแม่นบ่ทำ พอจะมาเอาผ้าในศาลามาลงเป็นฤๅษีมาโกง อยู่ในหันสิบ่กิน พระเวทโหตลอดสิ้น พระอินทร์แต่งดอกแต่งมา แล้วจึงพาพระอินทร์สีกระนุงทรงยังพา พร้อมทั้งคันธารา คันธารีน้อยน้อง คำเดือน ปวดทั้งเม ปวดทั้งพอตั้งแต่มื้อนี้ บ่มีของแม่นเกี่ยวกับ คุณโยมเอ๋ย นับตั้งแต่น้อ ตอนนั้นพระเจ้าจึงกล่าวต่อนางมัทรี คำแม่เอ๋ย ต่อแต่นี้พี่สิเป็นนางโมด ให้นางเป็นตาพระศรีนี ขนุงทรงโคมังพา ที่สิสัญญาไว้ให้นางจำจดจื่อกำกิเลสของเกี่ยว ให้นางน้องแม่นรับเสียง ผัวและเมียวันเพ็ญพนังเพงจะได้เกี่ยว ที่สิอยู่คนเดียว ให้นางอยู่กับลูกน้อยคอยสร้างสืบศีล พอกันหมดตลอดสิ้นในเรื่องการเป็นไป ให้ตั้งใจรักษาศีลเพื่อกุศลไปหน้า สี่กษัตริย์เกิดโลกเป็นใหญ่ พระเวสสันดรพร้อมด้วยพระนางมัทรี ชาลีและกัณหา เดินด้วยเท้าเข้าสู่เขาคิริยาวงกต ระยะทาง 16 โยชน์แม่ใหญ่ ในระหว่างทางก็ได้ไปพ้อพญาเจตราช พอแต่พ้อพญาเจตราชแล้วเพิ่นก็ได้เหนี่ยวแอววอน ให้กลับคืนสู่สีพี พระเวสก็ว่าบ่คืน ตั้งแต่พระแม่เจ้าผุสดีขอร้องพญาโกศลชัยเพิ่นก็ยังบ่ยอม แม่นไผไปเว้าก็คือสิบ่ยอมแม่ใหญ่ ก็เลยได้เดินทางจากเมืองเจตราช เข้าสู่ป่าคิริยาวงกตแม่ใหญ่ ก็เลยไปพ้ออาศรมอยู่สองหลัง พระเวสสันดรก็เลยตัดสินใจบวชบำเพ็ญเพียรภาวนาเป็นฤๅษี ส่วนพระนางมัทรีให้เป็นตัปปสีนีอุปัฏฐากพระเวสสันดร พร้อมด้วยกัณหาและชาลีก็บวชพร้อมๆ เพียงกัน มาฮอดนี้แล้วก็จบลงในกัณฑ์มณปเวส ซึ่งประดับประดาไปด้วยพระคาถา 57 พระคาถา มณปเวสยปัพพังนิฏฐิตัง สาธุ ที่น้ำหนักชั่งได้เมื่อเช้า 100 กว่าโลพอดี เดี๋ยวเพิ่นนั่งซะก่อนเนาะ คันชูโชค พ่อใหญ่ชูโชค พ่อใหญ่พาน เพิ่นสิว่าจั่งใดก็ขอนิมนต์ข้าน้อย องค์อื่นขึ้นมันก็คือพ่อนั่งอยู่นะ ธรรมะ บางคนขึ้นมันคือจั่งน้อยอยู่ ธรรมะ เอาบัดนี้ ฟังขันธ์ห้า ขันธ์ที่ห้า ปัญจมี ขันธ์ชูโชค ขันธ์นี้สิได้ยอดกล่าว เกิดพญาพราหมณ์ พราหมณ์ชูโชคเกิดมาเป็นจั่งใด ฟังพรรณนาว่าเกิดพญาพราหมณ์ พราหมณ์ชูโชคนี่แม่ใหญ่ทั้งหลาย ถือว่าเป็นผู้เกิดร่วมพระพุทธเจ้าทุกชาติทุกชาติเด้ ชูโชคนี่ ก่อนเกิดเป็นชาติเจ้าชายสิทธัตถะ ลาวก็เกิดเป็นพระเทวทัต ก็ถือว่าเป็นคู่กรรม คู่บุญ คู่เวรนำ ไปทุกภพทุกชาติ เอาไปฟัง เดินมาจักหน่อย เดินหนังสือจักหน่อยเนาะ สิเดินเป็นบ่เป็นหลัก เทศน์สมัยใหม่ บ่แม่นสมัยเก่า เนาะ เดินหนังสือจักเล็กจักน้อย โอ้ ข้าวสารนี่ก็สิแม่นนั่งอยู่หลังคัก แต่จักสิมาได้ เอาหม้อหนึ่งมาค้างไว้เลยเนี่ย หม้อหนึ่งก็ปวดอยู่เพราะว่า โอ้ย เดินต่อมายายหลวง ยาปันปันธรรมเตสนา จามาดังเตทัสสะพรกันเขา ดังปาเจ้าสาธุการ ที่มาผ่านกันกวงชนกาว ทวงอัศจรรย์ธนขันธ์โบธิ น้ำตาปีรินตู ผู้ยิ่งโตมองไรเหตุ ว่าสีเทพา คนไทยได้พันธา จากปุรีวรรณภเวสี คนเก่า นาวสอง สองพรไปไกลโสดวิสัยยาวยศที่บรรดาโปรดผู้นา ย่อมังค่าให้โหดพอมาหอดเขากิริยา อันวงโกฏภาคละลดโปรดไว้ยังเพศ ทรงวิเศษย้อนว่าเพียงเดื ควายขึ้นมาดื่มเบิดแปดโคกล้วนๆ กินเกลี้ยงหมดหมดยัง วันที่แกเกิดนั้นมีลางหลากหลายประการ เกิดพระจันทร์สังวรมืดมนบ่มีแจ้งนา และแกเป็นคนแถลงบ้านนันทพานทิศฮีดหัวเป็นยุงหกขี้หาย กายเฒ่าปูดเป่า ขาและแขนกะปูดเป่า หน้าขี้เดียดเหลือกันดาเป็นพ่อปาน โป่งป่วยกินกะเหม็นพ่อพันแห้ง แนวเหม็นแห้งของพราหมณ์เฒ่า คันเหม็นหลายแม่นขี้เต่า เขาของลาวลำหมอด คนพ่อปานยมบักบวบลอย แม่ใหญ่เอ้ย คนเอิ้นซื่อตั้งแต่น้อยกะเอิ้นว่าเฒ่าชูโชค ตกลงเป็นคนขอ พ่อแม่ตายแต่ยังน้อย อาศัยลุงกะตายจ้อย อาศัยอาวกะตายหา ทราบว่าคนขี้หาย อาศัยบ้านเพิ่นบ่คูณ มันก็เกิดว่าวุ่นบ่มีที่อาศัย ในบ่อนนั้นมันก็ไปขอทาน เที่ยวไปตามบ้านเขาบ่ข้างบ้านเขาได้เที่ยวไป ได้พอได้ทำเขาก็บ่ว่าได้บ้านสอบบ้านตาบ้านละ 10 ตำลึง เขาเตืองซึ่งขอไปบ่ได้ขาด หน่อยบ่นานมันก็ขึ้นรถบัสไปลงเมืองอุบล ก็ไปขอรถยนต์บริษัทจนเกลี้ยง ขอเอาจนเสียงเสียงสายออกกระจังคืน ยังอีทกอีทื่นฮอดตลาดเมืองโพน เขาว่าพราหมณ์คนจนทางดีขับแล่นไปฮอดเมืองขอนแก่นไพรสาม สันหลึงเขาตึงซึ่งขอไปบ่ได้ขาด หน่อยบ่นานมันก็ขึ้นรถบัสลงคำจะอีมันก็ขอเอาของ เอาของจนว่าเกลี้ยงหอยหอยสูงเล็กน้อยน้ำไหลกระเทิงปีบเทิงโห ในกาละสารนอกคำนั้น มันก็ออกจากคำสะอีเบ็ดใส่โคกป่าหวาย มันก็โขดกิ่งลงหน้าวัดโคกป่าหวาย มันก็เลยมาพ้อแม่ใหญ่ดวง ลาวก็เลยว่าพราหมณ์เอ้ย พราหมณ์เอ้ยพราหมณ์ มึงสิมาขอตายแล้วอีหยังอยู่นี่ มึงบ่ฮู้สันติว่าวัดเพิ่นนั่นละเป็นบนพระเวท มีฮอดพระสารนอดเทศสามรูปหลายองค์ที่พระพราหมณ์ยืนงง ยืนงง ยืนงงก็ยืนขอส่องเบิ่ง เอ๊ะ โอ้ย ในตอนนี้มันก็เลยมาพ้อพระนักเทศน์หลายองค์ มันก็เลยยืนงงถือข้าวสารส่องเบิ่ง แม่ใหญ่เอ๋ย พอแต่มาฮอดนี่สิขอเลย ซ้ำสาต่อสร้อยอยู่คอหมู่เจ้ามาทานให้แน่เป็นหยัง มันของปลอม พวกกระบอกกระบังในพวกให้จกมา ถ้าบ่มีใบสีให้ก่อนมาเด้อ แบ่งสำหรับเฮ็ดเอาให้แพงตายแท้เนาะ หาจกออกมาทำแม่พราหมณ์เขาให้ชื่นใจ ว่าจั่งใดล่ะพ่อใหญ่แม่ใหญ่ ผู้ที่นั่งกำนั้น ผู้ที่นั่งกำนี้ ผู้ที่นั่งเก้าอี้ใส่เสื้อสีขาว ให้พราหมณ์ขอจักซาวแน่เป็นหยังแม่ออก ผู้ที่นั่งรอขอขอแน่จัก 10 จั่งมาหยิบขึ้นมา ก็ให้พราหมณ์สั่นแน่ สวัสดีแต่ข้าวสารหลายยายเอ้ย บ้านไปเช้าเที่ยง มันสิมีแฮงนะ เออ ฮอดไสละบัดเนี่ย โอ้ย พราหมณ์มาแว่เก่าอย่าทำทรงเสย หลวงพ่อว่าซะเลย ที่ว่าพราหมณ์คนให้ แม่ใหญ่เอ้ย โอ้ มันสิเทศน์อ้าปากกว้างบ่ได้ดอก เนี่ยเขาสิเรียกเขาลูกพ่อไปซะแล้ว หน้าก็ใหญ่ก็ดอกลูกเอ้ย โอ้ย แม่ใหญ่เอ้ย จั่งบ่ได้ตอนนี้ พราหมณ์มาแว่เจ้าอย่าทำทรงเสย หลวงพ่อว่าซะเลย ที่ว่าพราหมณ์คนไทย เปิ้นยังว่า พราหมณ์คนจนคนไห้คนหูหนาตาบ่ทรงทานให้พระให้สงฆ์ทานชูสงฆ์ คนยากให้บุญได้ตื่มกัน จิตอำมหิตขึ้นมา ก็ให้พราหมณ์สั่นแน่ สาธุเด้อโยมเอ้ย ผู้ที่มาทานให้ใบเขียวเขียวเหรียญสตางค์ ปรารถนาแนวใดให้ดังใจประสงค์แม่นนะ เลขสีแดงให้มาเข้าในความฝัน ตัวเด่นเด่น ฝันเห็นตัวแจ้งแจ้ง อันเอาแบงค์ยัดเสื้อนอนนะ สาธุเด้อโยมเอ้ย โอ้ย ผู้ที่มาวันนี้ ทานพ่อใหญ่พราหมณ์แล้ว มื้อนี้ให้พ่อแท่งทองคำ บาทละ 50,000 ได้เด้อยาย ทองคำก็ได้ ผู้ที่มาวันนี้พ่อแท่งทองคำ ผู้ที่มาฟังธรรมให้ได้เงินคำแก้ว กลับคืนเฮือนมื้อแลงนี้ ให้ฝันได้เลข 794 อย่าลืมเด้อ 794 สาธุแม่ ให้มันออกอีหลี คันบ่งวดนี้ปีหน้าออกแน่นอน โอ้ย เด้อ จังมาในตอนนี้ตามตำนานเพิ่นว่าไว้ พราหมณ์ชูชกนี่มันก็รวมเงินได้เป็นเงินไทย 400 บาท เลยสิไปฝากเสี่ยวไว้สหายเพื่อนดอกเก่าเกิด เสี่ยวอิตาพราหมณ์ ลาวก็มีชื่อเอิ้นว่าพราหมณ์ทุลวิทย์แม่ใหญ่เอ้ย ในกาลครั้งนั้นพราหมณ์ก็เอาเงินได้เป็นเงินไทย 400 บาท ก็เลยฝากเสี่ยวไว้สหายเพื่อนดอกเก่าเกิด ทุลวิทย์คนซื่อได้ใช้จ่ายเงินจนเบิด จนปัญญาหาเงินเฮ็ดจั่งใดล่ะคราวนี้ มันจนใจอีหลีแล้ว บ่มีแนวสิใช้เสี่ยว เหลียวหาใสก็บ่ได้ ก็เลยไถ่ใส่ลูกสาว ทุลวิทย์คนนี้มีลูกสาว มีชื่อเอิ้นว่านางอมิตตา พราหมณา 86 ส่วนว่านาง 18 มันเกินกันแท้เนาะเจ้า ในกาลครั้งนั้นย้อนว่าเฮาคนซื่อได้ใช้จ่ายเงินเบิด จนปัญญาหาเงินเฮ็ดจั่งใดล่ะคราวนี้ มันจนใจดีแล้ว บ่มีแนวสิใช้เสี่ยว เหลียวหาใสก็บ่ได้ ก็เลยไถ่ใส่ลูกสาว ย้อนว่าโตบ่เป็นก้าว ได้ใช้จ่ายเงินจนเบิด ยกลูกสาวแทนเงิน โลดบ่อายไผ นางอมิตตานั่งนองเป็นเมียพราหมณ์จะแม่นพอ ปฏิบัติถูกต้องคนยอว่าทั่วแดน ในกาลครั้งนั้นพราหมณีผู้ที่อยู่เขตแควนจงเกลียดสิงสัง พากันไปทำลายอมิตตาอยู่ริมน้ำ เขาว่าปานางเอ้ย มึงได้ผัว โอ้โห คนเฒ่ายังมัวเมาอุปาทา เขาดึงหลังแล้วซักหน้าจนนางบาดเกือบแม่นตาย ในกาลครั้งนั้นอมิตตามันก็เลยได้ย้ายกลับเต้าเคหา พราหมณาเห็นเมียโดดเหล้าโทรมานั่งย้อย เป็นหยังน้อแพงสีสอยขวัญตา เมียของพี่ซุมื้อนั้นเจ้าก็อยู่ดินดี บัดมื้อนี้เจ้าคือฮ้องร่ำไห้ แม่นเป็นแท้เรื่องอีหยัง จังว่าในตอนนี้พราหมณามันก็เลยสิได้ถามเมีย เป็นหยังน้อนางเอ้ย ซุมื้อนั้นเจ้าก็อยู่ดีดี บัดมื้อนี้เจ้าคือฮ้องร่ำไห้ แม่นเป็นแท้เรื่องอีหยัง โส สังโฆ ติดังมาอีตาลงพามถามนางงามน้อยนาอมิตตาว่านางเอ้ย นางเอ้ย ซุมื้อนั้นเจ้าละคืออยู่ดีดี บัดมื้อนี้เจ้าเป็นหยังละคือเฮ็ดหน้ามา อันบางอย่างบางอย่าง ไผเฮ็ดสังละอีแก้วผู้ลือ อีนางผู้ลือ ว่า คนเก่า หรือเขาว่าเจ้าได้พาผู้โง่ เจ้าได้ผัวผู้โง่ เจ้าได้ชู้ผู้โง่ สิมาแย่งญาติเอา ในกาลครั้งนั้นนะ มิตรตามันก็จึงได้เล่าจ๋าต่อพระมารดา มันจะว่าจ๋าไผก็ต่อสามีอ้าย ว่าพราหมณ์เอ้ย อันพราหมณ์เอ้ย อันขี้เข็บมันก็บ่ได้ตอด แมงงอดก็บ่ได้ปะกูนา เขาด่ากูนา เขาตีกูนา นาพราหมณ์นา นั้นปั๊มออดออดดาบมันกะสีกอดกอดมันกองกดใส่ตัวอีนี่กะหายอีหนึ่งกันอีหนึ่งกันหกแดดแดดจอนจอนแดดปิดใส่ตัวอีนี่กะหายอีหนึ่งกันนกยังยานมันตีตาพันมันเอากำปั้นฟาดหลังกูดังอัดกดสะบัดน้ำลายอีนี่มันแห้งตาย โอ้ย ว่าพราหมณ์เอ้ย โอ้ย กูอยากอายเหลือล้น จังเทพูนกับเต้า ต่อแต่นี้เขาได้นำสิเศร้ายุงบ่หา ให้ไปขอทาสาใส่ตางตีนใส่สวงกู สิยังอยู่ยังเทียมข้างพังสอง คันบ่ไป โอเค กูสิคืนเมือของเมือสานพ่อแม่ โอ้ย จังแม่นอยู่ยากแท้ มันกูเอา มัน นั่นแล้วนะ จังว่าในก่อนนั้น พระมารดามันก็จึงลุกโยว่าแม่เต้าว่า ตั้งแต่ไปขอทานสู่กินกะชวนบ้า ไปขอทาสาไปสิให้อาจาไปดอกไม้ตา ผู้สิยังมีสิสวยนางน้องอยู่สำบาย นับตั้งแต่มื้อนี้เขาและนางไม้สิเต้าตักอีก อมิตาตาเอ้ย สิร้องเพลงฟังเสียง กล่อมพระนางในโมง มิตาตามาเยืองอยู่ เมียใส่บัวกำกอ ทั้งว่าเจ้าขี้คร้านสิคืนบ้านก่อนไง ในวันนี้อิตาภาพมันก็เลยสิได้ย้ายเข้าสู่ป่าคีรี เมื่อไปกว่าสองสี อยู่ป่าไพรมาดาว หันใจยาวใจสั้น คันบ่ไปอย่าเมียจา ออกปากเอิ้นใส่น้อง ใส่น้อง ใส่น้อง ไม่เอาออกใส่ตัว นาลานางเอ้ย ลา ว่ามาซื้อไปลำยองทั้งเจ้าจะได้นั่งใกล้ขายให้ดอกแก่มัน ให้เจ้านอนอยู่ในหันประตูเฮือนในอัดเจียบไปนั่งดื้อ คันเจ้าปวดขี้นอกบ้าน กะขอน้อยยัดให้เต็ม อ้ายสิเล่นไปถิ่มมากลับมาให้มันเกี่ยงไวๆ อย่าให้ชายหนุ่มน้อยมาเข้าดอกวอมเฮียง อ้ายสิเปียกไปเปล่ากลับมาให้ถ่าอยู่ถ่าอยู่เท่าว่าธนาหงจุงโจม นับว่ามันสิออกพ้นจากเขตเขตหา ภาพมานา และเมียสิพักเศร้าคงไว้จาละในเดือนนี้ สมพอดีแล้วฉันว่ากันชูโชค 79 พันนานาสัมมีสถา ญ่พราหมณ์ชูชกไปหาขอทาน ได้เงิน 400 บาท เลยไปฝากเสี่ยวไว้สหายเพื่อนเก่า เกิดคุณวิทย์คนเสื้อ ได้ใช้จ่ายเงินเบิด จนปัญญาสิหาเงินโลดบ่อาย จนปัญญาสิหาเงิน เฮ็ดจั่งใดล่ะคราวนี้ ก็เลยให้ลูกสาวผู้หนึ่งชื่อว่านางอมิตตา ให้ค่าหนี้ที่เอาเงินเสี่ยวไปใช้ พราหมณ์ชูชกก็ได้สาวส่ำน้อยชื่อว่าอมิตตา เอาไปอยู่เฮือนอยู่ซานนำ นางอมิตตาก็ปฏิบัติอุปัฏฐากพ่อใหญ่พราหมณ์ชูชก ส่ำว่าลูกกับพ่อนั่นล่ะแม่ใหญ่ ความป่วยก็บ่มี คุณงามความดี การดูแลผัว นางอมิตตาปฏิบัติดีคัก จนว่าพราหมณีแถวนั้นเขาซิ่งซ่างแหนงนายให้นาง แต่ผู้ลางคนก็ดึงหลัง ผู้ลางคนก็ซักหน้า จนนางบ้าจนแม่นตาย ในกาลครั้งนั้น อมิตตาก็เลยได้ย้ายกลับสู่เตาเกหา พราหมณาเห็นเมียก็เล่าโทรมานางย่อย ก็เลยถามเมียว่าเป็นอีหยังล่ะล่ะ นางเอ้ย ซุมื้อซุวันเจ้าก็คืออยู่เฉยๆอยู่ล่ะ มันมามันนี่มันเป็นอีหยัง คือจะฮ้องจั่งไห้ มันมีแท้ดอกอีหยังล่ะนางเอ้ย อมิตตาก็เลยว่า โอ้ย พราหมณ์เอ้ย เขาฮ้ายข้อย เขาด่าข้อย อีหนึ่งผมแดงๆ จ้อนๆ แลบลิ้นใส่คิ้ว อีเจ้าหนึ่งตาปอดๆ หน้ากะสีปอดๆ มันกองก้นใส่กู อีหนึ่งหนึ่งมันลงอย่างเดียว 100 โอ้ โอเคเลย ลูกบอกค่ะ อมิตตา ให้อีกว่า ตอนนั้นให้อีกจัก 100 ให้อีกจัก 100 อีจักหนึ่งบาดนี้ นมยันยัน มันตีตาพังลาดเอากำปั้นฟาดหลังกูได้ กูอยากอายเหลือล้นจังนี้ คนกลับตาวก็แต่นี่เขาเล่นน้ำให้มึงนั่นดึงสแตนอีก กูสิบ่ไปบาด เขาก็บ่หนึ่ง น้ำก็บ่ตัด ผ้าก็บ่ซัก อีกหนึ่ง อีก 20 บาท ได้ 100 เดียว ได้ลูกค้าให้นะ ได้ 100 เดียว เจ้า 20 บาท ยังไงนะ เอาละ ก็ใส่หน่อย มันก็เลยว่า นับตั้งแต่มื้อนี้ไปบาดเนี่ย ให้ไปหาผ้าสาใส่ทางตีนใส่ส้วม กูสิยังอยู่อย่างเทียบข้างทางสอง คันโตบ่ไปนี่ เฮาสิคืนเมือห้องเมือซานบ้านพ่อแม่เฮาได้สนะ มันว่าจังซี่ได้ จะแม่นอยู่ยากแท้บุ เอาอัมพโนแม่ใหญ่พราหมณ์ก็เลยว่า หล่าเอ้ย ตั้งแต่ไปขอทานสู่กินนี่ก็เมื่อยบ่แฮงแล้ว เพิ่นสิได้แต่ละบาท ไล่หมาไล่ขบกับพ้องนั้น ไปพ้อผีบ้ากับพ้องนั้น คือจะไปบ้านเรื่องพ้อผีบ้า มาพ้อแม่แน่ มาพ้อแม่แน่ ขอทาน มาขอนำข่อย ก็เลยว่าเอาจังซี่ล่ะล่ะ อ้ายสิเต่าตับเองดอก สิร้องเพลงฟัง ให้เธอฟังเสียงก่อนนอนอยู่ในมุ้ง อมิตตาก็เลยว่าเฮ็ดจังซั่นบ่ได้ มันสิเหยิงหยังโยง เมียใส่ผัวกรรมสิก่อ สุเจ้าใส่ผัวหลายระวังบาปเด้อ อย่ามักใส่ผัวหั่นน่ะ คันแม่นว่าเจ้าขี้คร้านสิคืนบ้านก่อนนะ อีตาพราหมณ์ก็เลยขัดใจเมียบ่ได้แม่ใหญ่ ในกาลครั้งนั้น เทวดาก็เลยดลจิตดลใจให้นางอมิตตานี่ คิดฮอดองค์พระเวสสันดร ว่าหั่นเด้ พระเวสสันดรเอาใจบุญสุนทาน ผู้ใดไปขอหยังเพิ่นก็ให้เบิด ว่าซั่นว่า เจ้าบ่ไปขอลูกเพิ่นติพะนะ ว้าย พราหมณ์ได้ยินจังซั่น ไปว่าขอฮอดลูกพญาบ่ได้บ่ได้ พราหมณ์ก็เลยสิได้ย้ายเข้าสู่ป่าคีรี เพื่อไปขอสองสีอยู่ป่าไพรวนาดาว หันใจยาวใจสั้น ส่วนมันสิออกไปนี่ ห้วย เอิ้นสั่งน้องให้เฮาห้องใส่ก่อน ผู้ใดหลอนมาซื้อไหมลำนอกข้างเจ้าอย่าได้นั่งใกล้ขายให้แก่มัน ไม่ใช่ดวงมาพาตำหู มึงก็อย่าไปตำนำลาวเด้อ แต่มึงนอนอยู่ในนี่แล้วสิพามึงไปเล่นบ่าวได้ ไม่ใช่ดวงน่ะ บ่ธรรมดาเด้ ผู้ใดไปพามึงไปจกหางกองยาวก็สิเบิ่งนึง ก็เลยว่าให้อยู่ในนี่ล่ะ คันแม่นปวดขี้ก็กระท้อน้อยยัดให้เต็ม บัดหาอ้ายกลับมาสิเอาไปกินไปดอกกระท้อขี้อยู่แจ๋เหมือน มันแพงเมียใหญ่ๆ ในตอนนั้นพราหมณ์ก็เลยตัดสินใจออกเดินทาง พอมาถึงตอนนี้จบลงอยู่ในขันชูโชค ประดับประดาไปด้วยพระคาถา 79 พระคาถา สุสกะยะพะพังนิธิตา สาธุ บัดนี้นะ บางหนึ่งหา ได้ฟังกันสู่สอ บัดนี้หันมาฟังจุลพรเด้อพี่น้องนะ บทสดาขอธรรมะฟังกระแสเสียง เป็นสำเนียงสำนวนกลอนภาคอีสานเสียงแหลม จะนกแปรประพันธ์เพิ่มโดยเพียงพระพญาเอก สันเสกคัดเลือกเป็นเอามาเล่นว่าเอ้ยเสียงนะ บัดนี้ฟังกันต่อเนื่องมาจากกันที่หก จุลพลสิโยโยเทศนาจาสอน กล่าวถึงตอนพราหมณ์เขา พระนาคเขาดันป่า ถามมาข้าเพื่อนบ้าน สถานห้องว่าท้องเถิงนะ ฮอดเขตเมืองสีพีนครเล ถามถึงมนต์พระเวทอย่างพระนางให้ระวังได้นะ ถือก้อนหินและท่อนไม้ เขาฟาดดำบ่สงสาร พวกขอทานสู้สม พวกสถานรอดินบ้าน เขารำคาญสิลงขา พระมานาใจตา ขาสัวข้างและนิ้ว เที่ยวไปนั่นบ่อนไป แก่นำมากินได้ ขันไปมาขันเป็นโยม เดินทางไกลบ่เหมาะสม มันเทศโยมสวรรค์ บ่แก่การของผา สิพาเขาได้เที่ยวต่อ ผัวเพศภัยบ่ต้องของผา แม่นางสินา คิดแต่เพียงตอนนี้ ก็ถือเพศสิ ไว้เพียงเพียง คงเท่ารอตกเป็น ลืมสลบพักเฒ่า ไม่เอาให้หมดบ่ เฒ่าพราหมณ์ก่อข้าไว้เอาอกแง่ เจ้าใส่แจง ผู้สิตายคำแท้ ต้องล่วงรอในคำขัว ต้องใส่ว่าพญาภูมิให้สมรอจริงแจ้ง ออกดำแดงเรือว่าคอย สิรอคอยให้เด็ดขาด ห้องตะวันว่าเฮยเฮย เศร้าเอ้ย อย่าสิ หยุด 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 นี่ นี่ หยุดก่อนปากตาขาว ฟังเรื่องราวสากลเองานแสดงมาทางพี่ เบิ่งให้ดีปากตาไป โอ้เป็นไผบ่ฮู้บ่ โอ้นี่เนาะเป็นโทษไทย พญาทานว่าพันเมืองนา พานเมืองเว้าบ่รู้เรื่อง เจ็ดชั่วโคตรต้องฉิบหาย โซ่ต้องตายเบิดสูญ โทษปานยิ่งเป่า คนจังกูแม่นกายเฒ่า แต่จิตใจกล้าแก่ คือประเทศเขตแคมพวงกา กะแม่นกูนา เมืองอยู่ป่ายังสิโหง โกสิบอกให้เอาโก องค์จอมพูนพระสังร จากนครดอนแล้ว ไผกะแซวแซวเอิ้น อยากตุนซื่นในกับเต้า โอ้นี่ล่ะสิไปซื้อทางเท้า ให้กับเขาสู่นคร กูจึงได้เรียกร้องทำราชสันตา ตามบังสาประสงค์สาย เสด็จวันไปเร็วร้อน เมืองยาว เมืองเอาสามปากตาแตก บังปะแมนจบใส่อ่าง สู่อ่างแม่ย้อนกลัว พานได้ฟังตลอดทั่วจนตัวสั่นงง ตกหลุมพรางสู่ศพกะสังสายไหลมา ขออภัยตาทาน หลานคนดอกเว้าหอม ยอมผูกมามัดไว้ แล้วหาไม่มาไกลเกิน ขึ้นไปกลางเชิงมาแล้วป่าใส ขออภัยที่หลานผิด จงโทษโทยเท่านี้นะ คำใดที่นาเลยย้ำ หรือมีกรรมประมาททาน กาบข้างสังจังสิสิ้นละภัยให้เจ้าเดือเดียวนะ เลี้ยวเมืองได้พันกา ขอข้าบังปานเดช เต้าพันเยนายม ผมปลื้มกับใจ นี่ละเพื่อนโลกกาไว้ให้สลา ทั้งคนที่เสื่อมเศร้ายอมเสียวโลก เป็นตาต้องพา ลาภสักการะวังแท้ สิมาเล่นอยู่จังใดนะ จังมาการไปนา มันยังนาดอกเสียงยาว รอดำพัวมา มันเสียสาดเวลา ขอให้เจ้านั้นนางบ่งบอกทางสิไป ขอขอบใจที่หวังดีกันต่อตาเฮานี้ โอกาสมีวันดา เฮากลับมาสิทูลทาน ราชการรับใช้ส่งมา ว่ามาเด้อ เย็นตำบลกระจึงแจ้ง สิบอกพระเจ้า จนไปถึงจุดตา ทางพระฤาษีเฒ่า ให้ไปเอานำทาง ตามทางอีกต่อ ยังอยู่ไกลกะดอ กันหลายทาง เดินทางหลงแล้วนะ แม่ยาย โอ้ย อยู่ดงกว้างท่ามกลางหนังสือ ดวงดอกไม้นี่นะ ดวงดอกไม้นี่นะ ดอกไม้ดอกนี่เอ้ย ยามเมื่อลมพัดเชยมันจะหอม ได้สวงว่าแล้วเด้ เอาดวงพวงมาลาแสนเก่า ลูกมาลา ตุ้มเต้า จะเป็นของใคร จะเป็นของใคร นั่นแหละพี่ชายเอ้ย อาจจะมองเดียว จังหวัดคุ้มผีลงนี่เนาะ